코골이만 심한 줄 알았는데 자다가 갑자기 조용해지고 다시 컥하고 숨 쉬는 모습이 보이면 그냥 버릇으로 넘기기 아쉬워요. 이럴 때 먼저 떠올릴 게 수면 무호흡증이에요. 이 문제는 옆 사람이 더 먼저 알아차리는 경우가 많아요. 코를 심하게 골고 숨이 멈춘 듯 하다가 다시 크게 숨 쉬고 자주 뒤척이면 밤새 몸이 편히 쉬지 못한 거예요. 낮에 나타나는 변화도 같이 봐야 해요. 낮에 자꾸 졸리고 피곤하고 집중이 안 되고 기억력이 떨어지는 느낌까지 이어질 수 있어요. 밤 문제 같아 보여도 낮 생활까지 영향을 줘요. 여기서 더 중요한 건 그냥 피곤한 정도로 끝나지 않는다는 점이에요. 이 상태를 오래 두면 혈압 문제, 부정맥, 심장과 뇌혈관 쪽 위험까지 같이 커질 수 있어요. 확인할 때 핵심은 수면 검사예요. 관리에서는 체중 조절, 음주 줄이기, 옆으로 자기, 필요하면 양압기 치료까지 같이 보게 돼요. 오늘 기억할 건 이거예요. 밤에 코 골고 숨이 멈추는 장면이 보이고 낮에 자꾸 졸리고 개운하지 않다면 잠버릇보다 수면 신호로 보는 쪽이 맞아요. 가족이 먼저 영상이나 메모로 남겨두면 훨씬 도움이 돼요. 오늘도 이 영상이 도움되셨다면 구독, 좋아요 부탁드립니다. 자는 동안의 신호도 빨리 알아차리면 낮의 삶이 훨씬 편해질 수 있어요. 감사합니다.